구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 장갑에 관한 꿈은 일상적인 사물임에도 불구하고 매우 다양한 상징적 의미를 내포하고 있습니다. 장갑은 손을 보호하고 따뜻하게 해주는 기능을 가지고 있기 때문에 꿈에서 나타날 경우 개인적인 관계, 보호, 책임, 혹은 감정적인 차단을 의미할 수 있습니다. 장갑은 손을 보호하기 위한 도구로 꿈에서 장갑이 등장한다는 것은 당신이 현재 자신을 보호하거나 방어하고자 하는 심리가 반영된 것일 수 있습니다. 이는 대인관계에서 상처받지 않기 위해 자신을 감추거나 사회적 상황에서 자신을 지키기 위한 심리적 방어기제의 표현일 수 있습니다. 장갑은 일할 때 손을 보호하기 위해 착용하는 경우가 많기 때문에 장갑 꿈은 책임감과 관련이 있을 수 있습니다. 만약 꿈에서 장갑을 끼고 무언가를 하고 있다면 이는 당신이 현재 맡고 있는 책임이나 의무를 상징할 수 있습니다. 이는 직장에서의 업무, 가정에서의 책임, 혹은 대인관계에서의 역할 등을 나타낼 수 있습니다. 장갑은 직접적인 접촉을 차단하는 도구이기도 합니다. 따라서 장갑을 끼는 꿈은 누군가와의 감정적인 거리를 두고자 하는 마음을 반영할 수 있습니다. 이는 특정한 사람과의 관계에서 거리를 유지하고 싶거나 감정적으로 상처받지 않기 위해 방어적인 태도를 취하고 있음을 의미할 수 있습니다. 장갑은 때때로 무언가를 준비하거나 중요한 일을 앞두고 있다는 신호일 수 있습니다. 꿈에서 장갑을 착용하는 것은 새로운 상황에 대한 준비를 의미할 수 있으며 새로운 도전을 앞두고 있음을 나타낼 수 있습니다. 이는 직장에서의 새로운 프로젝트, 새로운 인간관계, 혹은 인생의 전환점을 암시할 수 있습니다. 장갑을 끼는 꿈은 새로운 역할을 맡거나 책임을 다해야 하는 상황을 상징합니다. 이는 직장에서의 승진, 새로운 프로젝트 착수, 혹은 가정에서의 새로운 역할을 맡게 되는 경우를 암시할 수 있습니다. 또한 감정적으로 자신을 보호하고자 하는 마음을 나타낼 수 있습니다. 예를 들어 누군가와의 관계에서 상처받지 않기 위해 방어적인 자세를 취하고 있음을 의미할 수 있습니다. 장갑을 벗는 꿈은 현재의 방어적인 태도나 감정적인 차단을 해제하고 보다 개방적인 자세를 취할 준비가 되었음을 의미합니다. 이는 새로운 사람을 받아들이거나 누군가와의 관계에서 마음을 열 준비가 되었음을 나타낼 수 있습니다. 또한 직장이나 가정에서의 책임감에서 벗어나 휴식을 취하고 싶어하는 마음일 수도 있습니다. 장갑을 잃어버리는 꿈은 자신을 보호할 수단을 잃었거나 감정적으로 무방비 상태에 놓였음을 상징할 수 있습니다. 이는 대인관계에서의 불안감, 직장에서의 불확실한 상황, 혹은 가정 내에서의 문제를 나타낼 수 있습니다. 이 꿈은 당신이 현재의 상황에서 자신감을 잃거나 불안한 감정을 느끼고 있음을 반영할 수 있습니다. 찢어진 장갑을 꿈에서 본다는 것은 보호막이 사라지고 외부로부터의 위협에 노출되었음을 의미할 수 있습니다. 이는 직장에서의 실수, 인간관계에서의 신뢰상실, 혹은 건강상의 문제를 암시할 수 있습니다. 또한 당신이 현재의 역할이나 책임에서 더 이상 충분한 보호를 받지 못하고 있음을 나타낼 수 있습니다. 장갑을 선물 받는 꿈은 새로운 도움이나 지원을 받을 수 있음을 의미합니다. 이는 직장에서의 협력, 새로운 인맥의 형성, 혹은 가족이나 친구들로부터의 지지를 상징할 수 있습니다. 이 꿈은 당신이 현재의 상황에서 혼자가 아니라는 안도감을 느끼게 해줄 수 있습니다. 사례 1. 새로운 직장에서의 책임을 앞두고 꾸었던 꿈 한 남성은 최근 새로운 직장에 입사하게 되면서 장갑을 끼고 일하는 꿈을 꾸었습니다. 꿈에서 그는 장갑을 착용한 채 다양한 업무를 수행하고 있었는데, 이는 새로운 직장에서의 역할과 책임을 맡게 되는 상황을 상징했습니다. 실제로 그는 새로운 프로젝트를 책임지게 되었고, 이로 인해 자신의 능력을 발휘할 기회가 생겼습니다. 이 꿈은 그에게 자신감을 북돋아 주었으며, 그는 이 일을 성공적으로 수행할 수 있었습니다. 사례 2인간 관계에서의 방어적인 태도를 반영한 꿈 한 여성은 최근 친구와의 갈등으로 인해 감정적으로 어려움을 겪고 있었는데, 꿈에서 검정색 장갑을 끼고 상대방과 대화하는 꿈을 꾸었습니다. 이는 그녀가 상대방과의 관계에서 더 이상 상처받고 싶지 않다는 방어적인 마음을 나타낸 것입니다. 이 꿈을 통해 그녀는 자신의 감정 상태를 깨닫고, 이후 갈등을 해결하기 위해 마음을 열고 대화하는 노력을 하게 되었습니다. 사례 3여행을 앞두고 준비하는 마음을 나타낸 꿈 어느 한 여행객은 해외여행을 준비하면서 장갑을 가방에 넣는 꿈을 꾸었습니다. 이는 그가 새로운 환경에서 자신을 보호하고 준비를 철저히 하고자 하는 마음을 상징한 것입니다. 실제로 그는 여행에서 예상치 못한 상황들을 잘 대처할 수 있었으며, 이 꿈은 그에게 경각심을 일깨워준 역할을 했습니다. 자세한 사항은 더보기란을 확인하시고, 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 원투 장갑이 벽에 걸려 있거나 들고 있는 꿈을 꾸게 되면, 새 남자친구나 애인을 사귀게 된다. 남성이 고무장갑을 끼는 꿈은 콘돔을 이용하는 것의 상징이다. 남자인데 고무장갑을 끼는 꿈 사랑하는 여성과 밤을 보내게 될 진조입니다. 손의 더러움을 감추려고 장갑을 낀 꿈 손이 더러워서 그것을 감추려고 장갑을 끼는 꿈은 자신의 잘못이나 실수 등을 감추려고 거짓말을 하거나 입을 다물게 되는 일이 생길 꿈이다. 즉, 자신을 속이게 될 상황이 생길 것을 암시하는 꿈이라고 할 수 있다. 수술 장갑을 끼고 수술실로 들어가는 꿈 직장을 옮기거나 자기 사업을 업종을 바꾸는 등 큰 변화가 있을 꿈 스키용 장갑을 끼거나 사는 꿈 스키용 장갑을 끼거나 사는 꿈을 꾸게 되면 복잡한 재정 문제나 애정 문제가 해결될 암시다. 여성이 장갑을 끼고 얼굴을 가리는 꿈 평소 임신한 것을 두려워하고 있음을 암시하는 꿈입니다. 여자인데 권투장갑을 보거나 들고 있는 꿈 새 남자친구를 사귀거나 마음에 드는 남성을 만나게 될 진조입니다. 작업시 쓰는 장갑을 세탁하는 꿈 작업시 쓰는 장갑을 세탁하면 동업자와 일이 잘 안된다. 장갑 끼는 꿈 고무장갑을 끼면 어려운 일이나 당면한 문제점을 해결하기 위해 특단의 조치를 취하거나 과감하게 행동할 진조이며 가죽장갑이나 면장갑을 끼었다면 중대한 일을 해결하기 위해 누군가를 만나게 될 진조입니다. 한편 털장갑을 끼었다면 형제간의 우애가 돈독해지게 될 진조입니다. 장갑 낀 손으로 여성이 얼굴을 가린 꿈 임산부라면 태아에 건강을 두려워하고 있음을 의미하고 일반인은 새로운 일에 대한 불안감을 가지고 있음을 의미 장갑 선물 받는 꿈 장갑의 종류와는 관계없이 자신을 도와주는 사람을 만나고 그 사람으로부터 정신적 물질적인 도움을 받아 지금까지 해결하지 못한 어려움을 해결하고 마음의 안정을 찾게 될 진조입니다. 만약 연인이나 배우자 또는 가족에게 장갑을 선물 받았다면 연인이나 가족의 도움으로 자신의 고민을 해결하게 될 것입니다. 장갑 잃어버리는 꿈 장갑의 종류와는 관계없이 거래처나 협조자 또는 가족으로부터 도움을 받을 수 없게 되어 이를 추진하는 과정에서 큰 낭패를 보게 될 진조입니다. 한편 자신을 보호해주고 도와주던 사람이나 자신을 사랑하던 연인과 헤어지게 될 흉몽이기도 합니다. 장갑 주는 꿈 누군가의 고민이나 어려움을 해결하기 위해 정신적 물질적인 도움을 주게 될 진조입니다. 만약 연인이나 배우자에게 장갑을 주었다면 둘 사이의 애정이 더욱 돈독해질 진조입니다. 장갑에 관한 꿈 꿈 속에서 장갑은 종류에 따라 의미가 달라집니다. 하얀 장갑은 곧 만나게 될 중요한 임무를 상징하고 검은 장갑은 실패를 의미합니다. 가족 장갑은 중대한 결심을 할 진조이고 펄 장갑은 문제가 해결될 진조입니다. 장갑을 버리는 꿈 연인이나 가족 또는 협력자와 다투고 사이가 멀어지게 될 진조입니다. 한편 직장을 그만둘 진조이기도 합니다. 장갑을 벗는 꿈 주변 사람들과의 관계가 나빠지거나 협조자와 한동안 작별할 일이 생길 진조입니다. 장갑을 사는 꿈 골치 아픈 돈 문제나 애정 문제가 해결되는 꿈 장갑을 세탁한 꿈 동옥자와의 계약이나 약속이 깨질 진조입니다. 장갑을 잃어버린 꿈 배신이나 거절을 당해 난감해지는 암시 장갑을 줍는 꿈 자신을 도와줄 귀인이나 연인을 우연히 만나게 될 진조입니다. 좋은 털 장갑이나 가죽 장갑을 낀 꿈 형제 간의 우애가 좋아지고 자신의 협력자나 협력기관이 생길 진조 털 장갑을 끼는 꿈 집안이 태평무사하고 슬아의 경서스런 일이 생긴다. 안정이 생긴다. 털 장갑을 사서 낀 꿈 형제 간의 우애가 깊어지고 집안 일이 잘 돼 행복해지는 꿈 털 장갑을 선물 받는 꿈 고민이 풀리고 마음의 안정을 찾게 된 하얀 면 장갑을 끼고 있는 꿈 조만간에 중요한 사람을 만나거나 중요한 일이 생기는 꿈 흰 장갑을 끼고 운전하는 꿈 생활에 큰 변화를 줄 중요한 사람을 만나 장례에 대한 계획을 세울 진조입니다.